আসসালামু আলাইকুম। কিভাবে ঘরত মইধ্যে সুজির হালুয়া বানাইবেন, ইয়ানর সহজ রেসিপি লই আইলাম। খুব মজা অয় আসলে, আঁর আফু খুব সুন্দর গরি হালুয়া বানায়। এহন ইন্দি ফ্রাই প্যানর মইধ্যে ঘি দি দিয়ি, ঘি দেওয়ানর ফরে সুজি দিয়ি, সুজি ইন ভালা গরি ঘির মইধ্যে ভাজিবো। এহন ভালা গরি নাড়াচাড়া গরের, এহন আর একটু হমাই দেই, অল্প গরি দিয়ি আবার। এহন দেওয়ানর ফরে নাড়াচাড়া গরের। ইন্দি আবার ট্রে যিয়ানত লইবো হালুয়া ইন, ইয়ানর মইধ্যে ঘি লাগাই লর। এহন ইন্দি নাড়াচাড়া গরের সুজি ইনরে, ভুনা অই গিয়ে, এহন চিনি দের। চিনি যে যতটুকু হন অতটুকু দিবেন। ইন্দি স্বাদ মতো লবণ দি দিয়ি। নারকেল দি দিয়ি। ইন্দি তেজপাতা, উগ্গো লং, এলাচ, ডালচিনি ইন দি দিয়ি। ইন দেওয়ানর ফরে আধা কেজি মতো দুধ দিয়ি। দুধ দিয়েরে ভালা গরি নাড়াচাড়া গরন ফরে, নইলে নিচেদি লাগি যাইবো গই। ইয়ানল্লাই নাইত্তে থাহন ফরে। মোটামুটি অই গিয়ে। এহন একদম ফুল ভাবে অই গিয়ে। এহন ট্রের মইধ্যে ঢালি ফেলেয়ি। এহন ভালা গরি ফিনিশিং গরি ফেলে বয়াই ফেলার। বয়াইয়েরে এহন হাডি ফেলাইবো। অনরাত্তে যদি ভালো লাগি থাহে, আঁর ভিডিও শেয়ার গরিবেন, লাইক দিবেন, সাবস্ক্রাইব গরিবেন। আর অনরার মতো সুন্দর গরি হতা হই ন ফারি, ইয়ানল্লাই দুঃখিত আন্তরিকভাবে। মাশাআল্লাহ, খুব সুন্দর অইয়ে, খুব স্বাদ অইয়ে। আঁর আফুর হালুয়া কিন্তু খুব মজা। আল্লাহ হাফেজ। আসসালামু আলাইকুম।